예, 그 다음에 이제 또 중요한 문제가 있죠. 뭐냐면은 예를 들어서 한국이 좀더뭐 대만 침공의 문제, 또 칩4 동맹의 문제 이런 거, 그다음에 이번에 인도 태평양 그 전략 발표의 그 문건의 문제 이런 데서 한국이 좀더 이렇게 화끈하게 반중 그 표현을 반중 메시지의 표현 수위를 확 올려줘야 되는 거 아니냐 이런 얘기를 해요. 그런데 그걸 누가 하냐? 이 VOA의 이제 이 앵커가 합니다. 무려 네 번이나 그걸 유도성으로 이 전문가들한테 유도를 해요. 애처롭더라고요. 국무부니까 한국 정부에 압력 넣는 거지. 전문가들은 프로들이니까 그 얘기를 잘안 하죠. 아니까 한국 사정을. 한번 보세요. 네 번이나 무려 얘기합니다. China is showing growing assertiveness against Taiwan. It is flying fighter jets to Taiwanese airspace, and Taiwan's foreign minister said this week that China is now more likely to invade Taiwan than before, and that could come in 2027. With US putting so much attention on Taiwan contingency, wouldn't the United States want its allies, South Korea and Japan, to take an active role in the case of Taiwan contingency? 네, 두 번째 얘기합니다. What Mr. Ruggiero just said, Ambassador Reese, there are calls in South Korea to limit South Korean involvement in the Taiwan contingency. In a survey in August, 42% of the South Korean respondents said South Korea should only provide rear area support. 65% said South Korea should provide direct or indirect support for US military operations in a Taiwan contingency. Some experts in South Korea say that South Korea should be very clear in advance to America that it does not want to get involved in a Taiwan war and that its actions will be limited and that South Korea will only take rear and support role to in the case of contingency. These voices coming out from Seoul, would that undermine the US-South Korean alliance? 세 번째 얘기합니다. Now, Mr. Ruggiero, South Koreans fear the level of Chinese retaliation will be more severe on South Korea as opposed to Japan. When we think about the gains and losses, well, would it be more beneficial for South Korea to get more actively involved in US Indo-Pacific strategy or stay ambiguous, concerned about Chinese retaliation? For years, South Korea 네 has 번째 been 얘기합니다. passive and calling out Chinese assertiveness, and it is not a member of Quad yet. So in the future, in the US-led alliance networks in Asia, is there a chance that South Korea could be alienated in these minilaterals? 예, 이 여성 앵커 거의 뭐 대한민국 정부 막 이제 협박하는 거죠. 한국인을 협박합니다. 예, 이 한국계 여성 앵커인데, 타이완 첫 번째 얘기는 결국 뭐냐면 타이완 침공 벌어지면 한국이 적극적으로 타이완 방어에 기여해야 되는 거 아니냐. 그 다음에 두 번째 얘기는 뭐냐면 타이완 침공 벌어지면 한국이 후방 지원만 한다는데 야 그래가지고 한미 동맹이 그게 동맹이냐. 그 다음에 세 번째 얘기는 뭐냐면은 야, 중국이 지금 뭐 어차피 저기 막 가고 있는데 차라리 한국이 노골적으로 반중하는 편이 낫지 않냐. 그 다음에 네 번째 얘기는 뭐냐면 한국이 지금처럼 말 아끼면서 무슨 새색시 걸음걸이 걷듯이 그렇게 조신조신 걸으면은 결국 지금 이렇게 살벌한 판에서는 미국 일본으로부터 왕따 당하는 거 아니냐. 뭐 이런 그또 제가 뭐 여기 전해드리진 않았지만 이런 상황에서는 한국은 좀 소외되고 미일 간의 동맹이 강화되는 거 아니냐. 뭐 이런 얘기까지 합니다. 막 거의 선동조예요. VOA가 이제 그런 걸로 밥벌어 먹고 이제 그 국무부에서 용돈 받아 쓰는 데니까 조금 그런 면이 있는 것 같아. 근데 이제 역시 전문가들이라 얘기가 다른데 이거 이제 이 전문가들의 화법이에요. 딱 보면 한국의 특성을 알아. 그 한국의 특수한 상황을 알아요. 사회자가 이 정도로 네 번을 유도하는 데에 대해서 한국이 좀 입장을 보다 선명하게 하면은 억지력이 좀 강화되겠죠. 내 선명하게 좀 해야겠죠라고 결국은 동일하지만 훨씬 더 전체적인 그 뉘앙스는 훨씬 더 신중해요. 예를 들어서 대만 해협 충돌에 관해 한국은 후방 지원으로 충분하다. 그 후방 지원 제대로 할수 있도록 윤석열 정부가 국민과 합의를 이뤄내는 것이 중요하다. 후방 지원으로 충분하다 이거예요. 그 다음에 한국은 이미 그 존재 자체가 강력한 대중 억지력이다.
뭐 이런 얘기를 기본으로 깔아놓고 그 다음에 아 그리고 뭐 좀 중국에 대한 메시지 좀 더 화끈해지면 좋긴 하죠. 뭐 이런 식으로 얘기를 해요. 한번 직접 들어보세요. Well, first of all, let's hope not. Second, it's interesting to note that Japanese policy now has changed, in which they are saying publicly that they would be involved if China attacked Taiwan. So again, South Korea would have to take note of that. In rear area support, intelligence support, all the sorts of things that South Korean public is saying that they're willing to do means that they're going to be involved in the war. That is going to be a reality. That's part of what being an ally is. It means that you support your allied partner when they need support. I'd like to hope the United States would be sensitive enough not to ask South Korea to do more than its public is willing to do. At the same time, I think the South Korean leaders need to prepare the South Korean public that this is a contingency. I don't think that a Chinese invasion of Taiwan is going to happen this year, but there's certainly other measures that China can and probably will take to squeeze or pressure Taiwan. And that all has to be out there in the, so the public understands what's at stake. And it's not just Taiwan, it's security and democracy in the region as well. So Taiwan is a proxy for the future of South Korea as well. I'd like to look at the other aspect of this, which is South Korea playing a larger role in Quad discussions and playing the role, I think, commensurate with its position is an American ally and one of the strongest economic performers in the world. To underscore what Anthony just said, the real future role for South Korea is to enhance deterrence. Nobody wants there to be any type of conflict in the region, whether it's Taiwan or North-South. And the more that South Korea can lean forward, the more that it can integrate, as Anthony said, with U.S. defense planning, I think that strengthens South Korea and it strengthens deterrence so that there will continue to be peace and stability in the region. 예, 좀 뭐 그렇죠. 기본적으로는 한국의 여기 자체가 최전선이니까 최전선을 담당하고 있는 데서 자기 힘 빼가지고 저쪽 도울 수가 없잖아요. 타이완 그 얘기를 하고 있는 거예요. 그러니까 이제 그 이렇게 보면 이 프로가 참 좋은 게 이 사회자의 질문이 일단 도발적이에요. 그래서 한국이 핵무장하면 좋지 않을까? 특히 중국 견제를 위해서 핵무장해야 되지 않을까? 윤 대통령은 왜 핵무장을 언급했다가 한 발 물러난 거지? 그 다음에 한국이 중국에 대해서 좀 더 노골적인 반중 스탠스를 화끈하게 취하는 게 좋지 않을까? 뭐 이런 굉장히 도발적인 그 질문을 던져요, 사회자가. 또 이에 대해서 토론자들은 이게 워낙에 그 프로들이어가지고 글로벌 군사 지정학에 대해서 굉장히 그 심각하면서도 심오한 얘기를 합니다. 예를 들면은, 우크라 전쟁에서 미국과 서방이 물러서는 모양새를 취하면은, 이건 너도 나도 핵무장하는 그런 상황이 벌어진다는 걸 암시를 하고, 또, 우크라 전쟁이 끝나면, 즉, 다시 말해, 러시아가 참패하고 나면 중도 블록이 형성이 되는데, 이런 중국이 이끄는 이런 무시무시한 블록을 미국이 이때까지 상대해 본 적이 없고 그 전략을 시급하게 세워야 된다는 거고요. 북핵은 이 중도 블록의 하나의 부분 도발이고, 북의 도발은. 북핵은 중국 핵의 부분이다. 이를 따라서 이 북핵 문제를 볼 때는 이 글로벌 전략의 한 부분으로 봐야 된다. 이런 얘기가 나오고요. 또 중국은, 이 한국이나 일본을 핵무장시켜서 견제할 일이 아니라, 미국의 군사력으로 중국을 압도해 놓고 경제수단으로, 분질러야 된다. 그 허리를 분질러야 된다. 이런 얘기를 합니다. 그 다음에 이제 한반도의 휴전선과 대만 해협은 사고가 나면 동시 패션으로 난다. 이런 얘기들이 이때까지 세뇌 탈출해서 해온 얘기랑 굉장히 유사해요. 그래서 제가 깜짝 놀랐어요. 깜짝 놀랐고, 뭐 세뇌 탈출이 그렇게 크게 잘못 보고 있지 않구나. 그런 생각이 들었습니다. 그래서 저도 좀 흥이 나서 뒤에다가 메시지를 달았는데, 실제로는 이제 그 내용이 뭐냐면은
좀 기분 나쁘다 그럴까? 우리 입장에서 좀 자존심이 상하는 것들에 대해서 달았어요. 두 가지로. 하나는 뭐냐면, 여기 보면 대통령이 그 핵옵션을, 윤석열 대통령이 핵옵션을 좀 물밑에서 하지, 자꾸 그렇게 공개적으로 툭툭 던지면은 그 굉장히 곤란하다, 뭐 이런 식의 얘기가 있는데, 야, 니들이 똑바로 해야지. 그걸 그, 이때까지 캐겨놓고, 그럼 우리 내부의 입장 정리를 하는 프로세스는 어떻게 되는 거야? 화두를 던져놓고 입장을 정리해야 될 거 아니야, 우리 내부가. 대통령이 핵옵션에 대해서, 핵옵션 가자고는 소리도 아니고, 그건 비현실적이다. 그거는, 그니까, 비현실적이고 불가능한 거다라고 못을 박아준 거란 말이에요, 저게. 근데 왜 네가 뭐라 그래? 이래서 제가 한번 얘기를 했어요. 한번 읽어드릴게요. 대통령이 핵옵션을 공개적으로 언급하지 말아야 된다는 말에 나는 동의하지 않아. 첫째, 그동안 전 세계가 중국 사랑에 미쳐 있었기에 한국인들은 매우 혼란된 입장을 가졌거든. 미국의 중국 사랑은 한국에게는 친북 혹은 우리 민족끼리로 귀결되는 거야. 세상이 이렇게 되자 한국인들은 중국과 신나게 사업을 벌여서 돈을 벌고 경제를 선진국으로 올려놨어. 한국인은 정신을 포기하고 물질을 택했던 거지. 둘째, 윤 대통령이 슬쩍 핵무장 내지 전술핵 배치를 툭 치고 지나가야 워싱턴이 속내를 쥐어짜내 보여줄 거 아니야. 오바마의 군사지정학은 재앙이었지. 트럼프의 군사지정학은 요란한 반중, 플러스 고립주의, 플러스 도덕적 보수주의, 플러스 석유가스 시장 공급 과잉, 이런 게 짬뽕된 혼란 칵테일이었잖아. 나는 우크라 전쟁이 터지기 전까지는 바이든의 군사 지정학에 대해서도 엄청 비관했었지. 지금 워싱턴의 군사 지정학 구도가 무엇인지 아무도 확신할 수 없는 게 사실 아니야? 워싱턴이 일관된 군사 지정학 구도를 가지고 있기는 한 거야? 우크라 전쟁 때문에 이제 제대로 된 건강한 군사 지정학 구도가 생겨나고 있는 중인 거 아니야? 그렇게 이제 하나 썼고요. 그 다음엔 이제 그 한국이 중국에 대한 반중 메시지 수위를 높여야 된다, 노골화 시켜야 된다, 빡세게 해야 된다라고 지금 아까 보셨듯이 그 사회자가 네 번이나 그런 식으로 유도를 하는데, 거기에 대해서 저는 이렇게 코멘트를 달았습니다. 나는 동의하지 않아. 한국인은 말을 많이 안 해. 그냥 저지르는 타입이야. 20세기에 중국의 침공을 받고 비록 미국의 도움에 힘입었지만 이를 물리친 나라가 한국 말고 또 있어? 한국인에게 반중, 반전체주의는 본능이야. 때가 되면 한국인은 그냥 저질러. 미국인들은 그 점에 대해 한국인을 믿어도 돼. 이 반중, 반전체주의 본능이 지난 30년 동안 잠재적 상태, 즉 동면에 들었었지. 그것은 미국을 포함한 전 세계의 중국 사랑, 러시아 사랑 때문이었어. 6.25 경험을 포함하는 우리의 실존, 우리의 과거 전체가 웃기는 코미디가 됐던 시절이야. 시대에 맞지 않는 전투적 시대착오가 됐던 시절이지. 이제 우크라이나 사람들 덕분에 등장하고 있는 새로운 글로벌 군사지정학 구도 때문에 한국인들은 각성하고 있는 중이야. 그러니 한국 사람들이 입으로 크게 반중을 떠들지 않는다고 해도 우리의 소중한 동맹 미국은 한국인을 믿어도 돼. 한국인은 유라시아 대륙의 온데벨트에서 마지막까지 야만으로 살았던 족속이야. 3500년 전만 해도 여전히 사냥으로 채집으로 살았지. 겨울이 춥고 긴데다 여름 90일 동안 엄청 비가 쏟아졌기에 일반적인 보리, 밀, 쌀 종자로는 농사를 지을 수 없었기 때문이야. 나는 이 같은 사정이 지금 한국인의 특질과 연관이 있다고 봐. 한국인은 정교하고 논리적인 언어 표현을 하지 않는 경우가 있어. 사물을 꿰뚫어보고 행동할 뿐이야. 우리의 소중한 동맹 미국은 우리를 믿어도 돼. 좀 그런 식으로 막 한국계 여성 앵커가 뭐 한국이 엄청난 그 반중 메시지를 막 마구마구 저질러줬으면 좋겠다는 식으로 무려 네 번에 걸쳐서 유도를 하는데 좀 보기 그렇더라고요. 예, 여기는 영어로 말하면 로우 프로파일로 나가야 됩니다. 일본과 달라요. 우리는 못난 척 하면서 그냥 뭉겨버려야 돼요. 저지르면서. 말로 중국을 자극할 게 하나도 없어요. 그냥 행동으로 툭툭 저지르면서, 아저씨 왜 그래요? 우리 그냥,
아, 우리도 미사일 좀 맞고 살아야죠. 저 북한이 미사일 갖고 있잖아요. 아, 아저씨 왜 그래요? 저 북한 미사일 쏘는 거 우리 위성으로 다 못 보니까 미국 위성이랑 같이 우리 좀 연동했는데. 아, 아저씨 왜 그래? 미국 MD랑 우리 MD 좀 연동 좀 하니까 미국 구주군 와 있구만. 아, 아저씨 왜 그래? 우리 지금 그 뭐 저기 탄도미사일 저기 그거 하는 거 다 저기 그 북한 겨냥해서 이렇게 그 대량 보복 응징하는 건데 뭐 아, 역 만드는 거 뭐 400km, 500km 할 거 있어요. 역 만드는 거 로켓 좀 더 집어넣어서 한 800km, 1000km가 자꾸 나오네, 만들다 보니까. 이러고 가는 거예요, 그냥. 아, 우리 장사 잘하잖아. 아, 우리 반도체 많이 사가잖아. 아, 우리도 지금 우리 중국 사람들한테 소부장 팔아서 우리 굉장히 경제 중요해요. 아, 우리 중국 우리 중요한 파트너지. 아, 이제 초청해 주시고 아젠다 정리되면 제가 갑니다. 나 윤석열이가 가요. 지금 이거 아니에요. 이렇게 해야 돼요, 이렇게 우리는. 말로는 뭐 일본처럼 입만 뻑 하면 쿼드 만든다, 뭐 한다, 설칠 거 하나도 없어. 일본은 그래도 돼요. 일본은 우리보다 떨어져 있어. 일본은 도쿄가 거기로부터 1600km 떨어져 있어요. 우리는 300km, 400km 떨어져 있어요, 서울이. 일본은 그래도 돼. 우리는 안 돼요. 일본에는 북한이 없어. 북일본이 없어. 우리는 북조선이 있잖아요. 우리는 그냥 못난 척 하면서 그냥 부대포로 이렇게 막 개기고 살아야 됩니다. 예, 오늘 여기까지 모시겠습니다. 감사합니다.